에베소서 3장 8절에서 13절 말씀입니다. 모든 성도들 가운데 가장 작은 사람보다 더 작은 나에게 이 은혜를 주신 것은 헤아릴 수 없는 그리스도의 풍성함을 이방 사람들에게 전하게 하시고 만물을 창조하신 하나님 안에 영원 전부터 감추어져 온 비밀의 경륜이 어떠한지 모든 사람에게 드러내시기 위함입니다. 이는 이제 교회를 통해 하늘에 있는 권력들과 권세들에게 하나님의 무한하신 지혜를 알리시려는 것이니 이것은 그리스도 예수 우리 주 안에서 이루신 하나님의 영원하신 계획에 따른 것입니다. 우리는 그리스도 예수 안에서 그리스도를 믿음으로 확신 가운데 담대하게 나아갈 수 있습니다. 그러므로 여러분을 위해 내가 당한 환난 때문에 여러분이 낙심하지 않기를 당부합니다. 이는 여러분에게는 영광입니다. 9월 15일 모닥불 교회 주일 예배에 오신 여러분 환영합니다. 저는 김창현 목사입니다. 저는 지난주, 그리고 15일, 이번 주, 그리고 다음 주까지 3주 동안 케냐, 그리고 짐바브웨 지역에 새롭게 교회가 개척되는 곳들을 방문하고 이 지역의 리더 목사님들을 만나면서 교회 개척에 대한 인사이트를 얻는 배움 출장을 갖는 중입니다. 감사하게도 이곳에서 경험하는 것들과 또 저희 모국인 한국에서의 교회들, 그리고 현재 미국과 이민교회 상황들이 이렇게 잘 비교되면서 되게 새로운 인사이트들도 많고 앞으로 교회가 성장해 나가는 데에 중요한 인사이트들도 많이 얻는 귀한 시간이 되고 있습니다. 아시는 분들은 아시겠지만 일정이 만만치 않은데 그럼에도 불구하고 여러분들께서 기도해 주시는 덕분에 크게 아픈 부분 없이 지금 잘 지내고 있습니다. 돌아갈 때까지 기도를 꼭 해주셔야 합니다. 굉장히 몸이 힘든 시간을 보내고 있는데요. 여러분들의 기도가 너무나도 큰 도움이 될 거라고 믿습니다. 오늘 말씀을 나누기 이전에 간단하게 제가 지금까지 다녔던 사역의 지역들을 좀 소개해드리고, 그리고 사진들도 조금 보여드리려고 합니다. 제가 사진을 먼저 공유해드리도록 하겠습니다. 먼저 제가 다녔던 지역을 좀 먼저 보여드리고 싶은데요. 네, 공유된 화면의 지도를 보시면 이곳이 케냐의 수도 나이로비입니다. 저희가 나이로비를 출발해서 이 나이바샤라는 첫 번째 거점을 갔고요. 그 다음에 나쿠루라는 두 번째 거점을 갔고요. 보통 1박 2일 정도씩 머물렀습니다. 나이로비에서 처음에 도착해서 한 이틀 정도 시간을 보내고 나이바샤로 이동하고 나쿠루 지역으로 이동하고 그 다음에 미고리라는 지역으로 이동하고 여기에서 다시 나이로비로 왔다가 저희가 또다시 여기 메루라는 지역 강원도 같은 곳이에요. 그래서 메루라는 지역에 갔다가 오늘 낮에, 오늘 저녁에 다시 나이로비로 도착했습니다. 그래서 이게 저희가 지난 일주일 동안 여정입니다. 사진을 좀 공유를 해드리도록 하겠습니다. 제가 사용했던 사진들 한번 같이 보시면 좋을 것 같습니다. 네, 시작부터 보시면요. 여기가 아까 저희가 처음 시작했던 나이로비 지역입니다. 저희가 첫 번째 주일 예배를 이 교회에서 들었는데, 맘라키 힐이라는 교회입니다. 저희 연합감리교회 교단은 아니지만 지금 현재 나이로비에서 가장 젊은이들이 빠르게 증가하고 있는 메가처치이고, 나이로비 지역에 여러 개의 캠퍼스를 가지고 있는 부흥하는 교회입니다. 두 번째 캠퍼스이고요. 음, 현장 예배 인원이 1000명 정도가 되고, 어, 나이로비 지역의 다양한 젊은 가족들이 많이 모이는 그런 교회입니다. 교회 리더들과 목사님들과 함께 식사하는 시간을 가졌고요. 네, 그 캠퍼스 사역을 담당하시는 기드온 목사님이신데, 굉장히 사역에도 열정이 많으시고, 저희와 또 함께 기도해 주시고, 기도로 저희 모닥불교회 연합하기로 그렇게 약속해 주셨습니다. 여기서부터는 아까 말씀드린 나이로비를 떠나서 나이바샤라는 첫 번째 거점 지역입니다. 여기 보이시는 이분이 폴이라는 목사님이시고 이 지역의 감리사님이십니다. 네, 말씀드렸던 그 트리니티 교회이고요. 교회와 함께 학교도 같이 있습니다. 그래서 킨더가든 아이들부터 중학생 아이들까지 있는 학교이고 아이들이 약 380명 정도 그렇게 생활을 하고 있는 학교입니다. 학교뿐 아니라 학교 옆에 이렇게 정수시설이 있어요. 아주 작은 이런 빌딩에 지하수를 파서 지하수 물을 이렇게 필터링을 해서 교회와 학교 그리고 지역사회에 나누는 사역을 하고 계신 그런 교회입니다. 네. 이분이 이제 이 일을 하시는 책임자 분이시고요.
네, 아까 말씀드린 그분의 또 다른 거점 교회입니다. 네, 이곳은 앞으로 병원이 될 건물인데요. 지금은 아직 공사를 하지 않았지만 이 위랑 이 앞쪽을 같이 공사해서 메디컬 센터를 만들 계획을 가지고 계십니다. 네, 두 번째 교회 사진이고요. 네, 아까 말씀드린 그 폴 목사님의 오피스를 저희가 같이 방문했습니다. 함께 컴패션이라는 단체랑 아시죠? 컴패션이라는 단체랑 또 다른 여러 가지 단체들의 후원을 통해서 이루어지는 그런 사역들을 감당하고 계십니다. 네, 폴 감리사님 사진이고요. 그 다음 세 번째 지역입니다. 나쿠루라는 지역이고요. 이분은 비숍 울루라는 감독님이시고 그분의 아내분이시고 저희 팀 멤버들입니다. 이곳에서도 역시 학교가 운영되고 있습니다. 그곳이랑 비슷한 숫자의 아이들, 약 300여 명의 아이들이 모이는 학교이고요. 네, 이곳은 세 번째 거점 교회이고요. 이 세 번째 거점 교회는 아까 처음 있던 곳에서부터 차로 한 6시간 정도 더 들어가는 모히또 라는 지역입니다. 모히또 퍼스트 UMC라는 곳입니다. 지역이 차이가 크다 보니까 각 지역마다 같은 나라이지만 문화도 굉장히 다르고 이 사람들도 굉장히 다릅니다. 네, 모히또 지역의 아이들이었고요. 네, 그리고 모히또 지역에 있는 또 다른 교회들입니다. 네, 그래서 앞으로도 다음 주 주일에 이제 제가 돌아가게 되는데 다음 주에도 또 간단하게 사진들을 또 공유하고 나누고 또 돌아가서 제가 이 사진들과 사역들을 잘 정리해서 여러분과 함께 제가 여기서 보고 배우고 느낀 것들을 경험 같이 나누는 그런 기회가 꼭 있었으면 좋겠습니다. 네, 오늘 계속해서 에베소서 우리 썰mer 시리즈 계속 진행되는데요. 오늘 이제 말씀과 소그룹 나눔을 맞추기 위해서 제가 다른 본문으로 에베소서 3장 설교를 한 번 더 하려고 합니다. 그래서 오늘 우리가 함께 보실 말씀은 에베소서 3장 8절에서 13절 말씀입니다. 제가 읽겠습니다. 모든 성도들 가운데 가장 작은 사람보다 더 작은 내게 이 은혜를 주신 것을 헤아릴 수 없는 그리스도의 풍성함을 이방 사람들에게 전하게 하시고 만물을 창조하신 하나님 안에 영원 전부터 감추어져 온 비밀의 경륜이 어떠한지 모든 사람에게 드러내시기 위함입니다. 이는 이제 교회를 통해 하늘에 있는 권력들과 권세들에게 하나님의 무한하신 지혜를 알리려는 것이니 이것은 그리스도 예수 우리 주 안에서 이루신 하나님의 영원하신 계획에 따른 것입니다. 우리는 그리스도 예수 안에서 그리스도를 믿음으로 확신 가운데 담대하게 나아갈 수 있습니다. 그러므로 여러분을 위해 내가 당한 환난 때문에 여러분이 낙심하지 않기를 당부합니다. 이는 여러분에게는 영광입니다. 오늘 우리가 함께 나누고 싶은 이 에베소서 3장의 앞부분은 사도 바울이 본인의 사명과 본인의 부르심을 에베소 교회에 다시 한번 알리고 교회의 목적 그리고 자신의 삶의 목적에 대해서 알리는 그러한 부분을 우리가 함께 읽었습니다. 이 본문을 통해서 오늘 제가 여러분과 함께 나누고 싶은 것은 우리가 나름 질문지에도 앞으로 있지만 사도 바울의 부르심이에요. 사도 바울은 분명히 자기가 무엇을 해야 하는지 아는 사람이었습니다. 모든 성도들 가운데 가장 작은 사람보다 더 작은 나에게 이 겸손한 사도 바울의 고백은 사도 바울이 예수님을 만난 이후에 완전히 바뀌어진 새로운 정체성에서 나온 고백입니다. 물론 사도 바울은 여러분이 아시는 것처럼 배움이 많은 사람이고 좋은 가문의 출신이고 로마의 시민권자였습니다. 그러나 다른 서신서에서 고백했듯이 사도 바울은 그러한 스펙이라고 부르겠습니다. 그러한 스펙들을 배설물로 여긴다라고 이야기할 만큼 별로 그렇게 중요하게 생각하지 않았습니다. 그것은 그저 복음을 전하는 데 도움이 되는 도구가 될 뿐이었으니까요. 그 관점에서 사도 바울은 어, 그리스도를 믿는 유대인들이 박해하던 자신의 과거의 죄된 모습에서 하나님을 만나고 경험한 이후에 자신을 그리스도의 풍성함과 사랑을 전하는 이방인의 사도로 부르셨다는 그 하나님의 부르심 앞에 이러한 고백을 하고 이러한 감격을 함께 나누고 있는 것입니다. 사도 바울은 본인의 사명과 부르심을 이렇게 이야기합니다.
비밀의 경륜이 어떠한지 모든 사람에게 드러내기 위함입니다. 그것이 하나님의 예수님께서 우리에게 오신 이유고, 그것이 하나님께서 우리를 창조하신 이유고, 그것이 사도 바울을 하나님께서 부르신 이유라는 것입니다. 그리고 10절에 그는 이렇게 또한 고백합니다. 이는 이제 교회를 통해서 하늘에 있는 권력들과 권세들에게, 모든 이들에게 하나님의 무한하신 지혜를 알리려는 것이다. 이것이 사도 바울이 가지고 있는 부르심의 키이고, 동일하게 저와 여러분에게, 그리고 우리 모닥불 교회에 적용되는 소명이라고 믿습니다. 교회를 통해서 하나님의 무한하신 지혜가 알려지는 것, 그것이 교회의 사명입니다. 하나님의 무한하신 지혜가 교회를 통해서 여러분의 주변과 우리의 이웃과 우리가 살아가는 이 땅에 알려지는 것입니다. 케냐 여행을 하면서 방문하고 만나는 지역마다 컨텍스트는 굉장히 다릅니다. 우리가 살고 있는 캔자스시티, 우리가 살았던 서울과 한국과 너무나도 다른 환경이에요. 사진으로 보셔서 아시겠지만 여전히 굉장히 어, 궁핍하고 가난한 사람들이 굉장히 많고 깨끗한 물이 없어서 물을 마시기 어려운 사람들이 너무나도 많고 교육이 결핍된 아이들 너무 많고 고아인 아이들도 너무 많고요. 어, 그런데 이 교회들 여러 군데를 방문하면서 이분들이 하시는 사역의 이야기들을 들으면 사실 우리가 살고 있는 이 올레이사 오블랜드 파 캔자스시티 지역에서 우리는 물을 정수할 필요는 없습니다. 우리는 그런 물을 정수하는 사역을 하거나 뭔가 이런 우리가 프라이빗 스쿨을 만들어서 막 고아원의 아이들을 모아서 우리가 교육을 해야 하다 그런 컨텍스트를 살고 있진 않죠. 그런데 이곳에서 그 동네와 그 지역에 필요한 사역들을 하는 이 분들을 보면서 그분들이 이 사람들에게 깨끗한 물을 제공하고, 약을 제공하고, 의료시설을 제공하고, 교육을 제공하고, 이 모든 것들이 사실 하나님의 무한한 지혜를 전하는 교회의 사역들이라고 보여졌습니다. 우리와 컨텍스트는 너무나도 다르지만 이 사람들이 섬기는 그러한 사역들 하나하나가 하나님의 지혜를 알리는 것입니다. 하나님의 지혜가 뭘까를 고민해보면 하나님의 지혜는 하나님께서 우리를 창조하신 그 아름다운 창조의 이야기, 그리고 우리와 함께 사랑으로 연합하는 것이 창조의 목적인데 그 사랑의 연합의 관계 이야기, 그 깨어진 관계를 위해서 우리에게 오신 예수님의 구속의 이야기, 그리고 여전히 그 구원과 사랑이 모든 사람에게 있다라는 그 복음을 전하는 그 이야기, 결국 그래서 한 사람이 하나님의 자녀로 하나님의 창조된 하나님의 형상을 가진 사람으로 잘 건강하게 살아갈 수 있는 그 디그니티를 유지할 수 있게 하는 그 이야기가 하나님의 무한하신 지혜의 출발점입니다. 이 에베소서의 말씀을 이 에베소 교회의 고대에 전해졌던 이 에베소서의 말씀을 저는 케냐에서 사람들의 그런 물질적인 그런 필요들을 채우는 사역을 통해서 목격하였습니다. 그렇다면 우리는 현재 2024년 캔자스시티의 한인 이민교회로 또 다인종 교회를 꿈꾸는 우리 교회는 어떻게 하나님의 무한하신 지혜를 알릴 수 있을까? 그것이 오늘 우리가 같이 고민하고 생각하고 기도할 접점이라고 믿습니다. 우리가 질문지를 나눴듯이 이제 질문지에서 여러분께서 답해 주신 것들을 제가 보기도 하고 저도 그것을 묵상해 보았는데 이미 너무나도 아름다운 이야기들이 많습니다. 하나님의 무한하신 지혜를 알리는 방법은 우리가 그리스도인으로서 성숙하게 살아가고 그 사람들에게 정말 그 사람들의 필요를 채워주고 그 사람들에게 하나님의 사랑과 은혜를 전해주는 거예요. 지난주 되게 저는 즐겁고 되게 감사한 소식을 들었는데 저희 교회에 출석하시는 한 분의 이야기입니다. 누구인지는 추측하지 마시기 바랍니다. 몇 명 안 되기 때문에 바로 알 수 있어요. 그러지 마시기 바랍니다. 이분이 이제 일을 하시면서, 이제 새롭게 이제 일을 하는데, 이분이 굉장히 열심히, 그리고 잘 업무를 수행한 모양이에요. 그래서, 그분의 업적과 그분이 했던 그 일들을 같이 축하하려고 사람들이 그곳에 모였다는 이야기를 들었습니다. 한 회사에서 직장인으로서 성실하게 살아가고 한 회사에서 좋은 성과를 내고 성실하게 누가 보든 보지 않든 되게 진실되게
근면하게 일하는 그 모습들이 누군가에게는 굉장히 어, 깊은 영감을 주고 다른 사람들에게 기쁨을 주고 때로는 놀라움을 줄 수도 있다라는 것입니다. 하나님의 무한한 지혜를 전하는 길은 이와 같이 너무나도 다양해요. 우리가 여러분이 서 있는 그 삶의 자리에서 우리가 계속 치열하게 고민해 보는 거예요. 하나님의 지혜, 하나님의 사랑, 우리를 하나님의 형상대로 사람답게 살 수 있도록 만드신 그 하나님의 지혜를 우리가 어떻게 전할 수 있을까? 이 하나님의 성경 말씀을 우리는 어떻게 오늘날 우리가 살아가는 이 컨텍스트에서 우리 주변의 사람들에게 알릴 수 있을까? 그것을 고민하는 것이, 또 그것을 우리의 일상에서 이뤄나가는 것이 교회를 통해 하나님의 무한하신 지혜를 알리려는 예수님의 뜻이라는 것입니다. 그리고 다음 절로 넘어가시면 그리스도 예수 주 안에서 이루신 하나님의 영원하신 계획에 따른 것이다. 이 교회를 통해서 사실 여러분 한 명 한 명이죠. 여러분 한 명, 또 여러분의 가정, 또 우리 모닥불 교회, 더 나아가서 연결된 이 기독교 신앙 공동체 전체를 통해서 영원전부터 하나님이 계획하셨던 그 일이라는 것입니다. 예수 그리스도, 우리 주 안에서 하나님의 영원하신 계획을 따라 그 하나님의 지혜, 그 하나님의 사랑이 전파돼 나아가는 것이죠. 그래서 저는 오늘 우리가 함께 기도하고 되게 곱씹고 생각해야 될 것이 우리가 교회로서 여러분이 한 명 한 명 교회로서 모닥불 교회의 일원으로서 또 부름받은 하나님의 자녀로서 어떻게 우리가 우리의 삶에서 하나님의 무한한 지혜를 알릴 수 있을까? 구체적으로 내가 무엇을 할 수 있을까를 같이 고민해 보시고 기도해 보았으면 좋겠습니다. 하나님의 지혜를 알리는 길은 생각보다 그렇게 낭만적이고 즐겁고 쉽지만은 않습니다. 좀 전에 이야기해드렸듯이 아무도 보지 않는 그 순간에도 성실하게 일해야 그것이 보일까 말까입니다. 케냐 여행을 하면서 보여드렸던 사진에서처럼 정말로 다른 사람들을 위한 무한한 헌신과 희생과 애씀이 있어야 가능한 사역들입니다. 그리고 여러분의 일상으로 돌아왔을 때 나눠주신 분들처럼 누군가에게 내 시간을 내야 되고 누군가에게 내 재정을 써야 하는 순간도 있고 누군가의 이야기를 들어주고 그 사람의 어, 영적인 일들과 그 사람의 심리적인 일들과 때로는 육체적인 피로들을 내 에너지를 써서 채워줘야 하는 순간들이 있습니다. 하나님의 지혜가 그저 그렇게 쉽게 이렇게 발현되지 않습니다. 꽃스럽습니다. 하나님의 지혜를 전하는 일은 굉장히 많은 애씀과 사랑과 인내와 정직함과 노력이 필요한 일입니다. 그래서 그 일을 해내는 일은 우리에게 너무나도 중요한 사명이지만 때로는 우리에게 큰 어려움과 짐으로 다가오기도 합니다. 그리고 그 일들을 해 나가다 보면 우리는 항상 평탄하거나 화평할 수 없습니다. 그 하나님의 지혜를 전파하는 그 일들을 하다 보면 여러분의 삶에 분명히 어려움과 힘듦을 마주하기도 해요. 사도 바울이 정확한 상황에 마주해 있습니다. 그러므로 여러분을 위해 내가 당할 환난 때문에 여러분이 낙심하지 않기를 당부한다. 계속 말씀드렸던 것처럼 사도 바울은 지금 이 글을 감옥에서 쓰고 있습니다. 이 감옥에서 본인의 생명이 끝날 수도 있는 그러한 상황입니다. 환란 가운데 있는데 내가 그리스도의 지혜를 전하고 하나님의 사랑을 전하는 옳은 일을 했는데 왜 나의 삶에는 그에 관한 되게 긍정적인 피드백이 오지 않지? 하나님 내가 이렇게 했는데 하나님 왜 나에게 좋은 것으로 채워주시지 않지? 이 기브 앤 테이크가 맞아떨어지지 않는 순간들이 우리의 삶에 훨씬 더 많습니다. 그럴 때마다 사도 바울이 그래서 이렇게 얘기해요. 우리는 그리스도 예수 안에서 그리스도를 믿음으로 확신 가운데 담대하게 나갈 수 있다라고 이야기하거든요. 이 말씀을 요약해보면 하나님의 무한하신 지혜를 우리의 삶에서 일상에서 나타내고 증거하고 전하고 보여주고 살아가는 일은 환란이고 어려움이고 고난입니다. 그 일은 결코 쉽지 않습니다. 사도 바울은 전도하다가 지금 감옥에 갇혔어요. 그런데 바울이 동시에 또 이렇게 말합니다. 여러분 낙심하지 마십시오. 이것이 여러분에게 그리고 저에게 영광입니다. 왜냐하면 그리스도를 믿는 그 믿음 때문입니다. 여러분의 삶에서 하나님의 무한하신 지혜를 내가 이렇게 살아가겠다. 오늘 구체적으로 결심하실 것이죠. 구체적으로 적어보고, 이번 주에 나는 이런 사람들을 만나봐야겠다. 이번 주에 나는 이런 태도로 살아가야겠다. 라고 하나님의 지혜를 나타내는 그 일을 하실 거죠.
하시길 바랍니다. 근데 그 일을 하는데 분명히 어려움과 낙심이 온단 말입니다. 어려움과 낙심이 와요. 이 케냐에서의 사역을 여기 현지에서 사역하는 목사님들의 이야기를 들으면 정말 말도 안 되는 고생을 하십니다. 지역 사회로부터, 정부로부터, 또 이 내가 도와주는 이 사람들로부터도 정말 셀 수 없이 많은 어려움과 갈등과 말도 안 되는 일들이 계속해서 일어나요. 그때 우리가 해야 되는 게 뭐냐면 바울이 12절에 말한 것입니다. 예수 그리스도 안에서 그리스도를 믿음으로 확신 가운데 담대하게 나아가라는 것입니다. 여러분, 환란 때문에 하나님의 무한한 지혜가 여러분 주변에 전해지는 것을 멈추게 하지 마십시오. 환란으로 인해서 넘어지지 마시고 믿음으로 확신 가운데 나아가십시오. 아, 내가 그리스도의 하나님의 지혜를 전하는 교회로 부름받았어. 그 일이 나의 부르심이고 내가 이 땅에서 살아가는 일이야. 사도 바울은 그것을 본인의 부르심과 본인의 정체성이라고 하였습니다. 여러분의 직업이 무엇이든, 여러분이 지금 현재 상황이 어떻든, 여러분이 만나는 관계와 사람들이 누구이든 간에 하나님의 지혜가 전달되고, 그것을 예수 그리스도를 믿는 그 믿음으로 확신 가운데 나아가라는 메시지입니다. 말씀을 정리하겠습니다. 사랑하는 모닥불교회 여러분, 하나님의 일하심과 하나님의 무한하신 지혜는 우리가 살고 있는 이 일상과 우리가 만나는 이 좁은 사회와 세계뿐 아니라 우리 지구 반대편, 전 세계에서 동시간에 동시대적으로 계속해서 일어나는 일입니다. 캔자스 시티에 계신 여러분, 한국에 계신 여러분, 그리고 이곳 케냐에 있는 이 세계의 다른 대륙에서 지금 동시에 하나님의 지혜가 알려지는 것들을 저는 목격하고 있습니다. 하나님의 일이라고 확신할 수밖에 없습니다. 우리는 이 세계에서 일어나는 모든 일들을 우리가 다 감당할 수는 없지만 우리가 발딛고 사는 우리의 일상과 우리 주변에 우리가 관계하는 사람들과 마주하는 사람들에게 하나님의 지혜를 알리려는 그 사명을 받은 사람들입니다. 그래서 오늘 말씀을 정리하면서 이따가 나눔을 함께 우리가 더 나눌 때 여러분 안에 이 하나님의 지혜를 전달해야 되는 자가 누구인지 한번 고민해 보십시오. 혹은 여러분 안에, 여러분 삶에 이 일로 인해서 환란과 어려움이 생긴다면 놀라지 마십시오. 당황하지 마십시오. 당연한 일입니다. 당연한 일이에요. 담대하게 믿음으로 확신 가운데 지치지 말고 나아가십시오. 낙심하지 마십시오. 왜냐하면 이것이 저에게도 그리고 이 교회에게도 하나님에게도 여러분에게도 영광이 되는 일이기 때문입니다. 사랑하는 여러분 말씀을 마칩니다. 지치지 말고 하나님의 지혜를 계속해서 전하는 저와 여러분들 되기를 간절히 기도합니다. 함께 기도하겠습니다. 은혜와 사랑이 많으신 하나님 감사합니다. 우리가 비록 몸은 멀리 떨어져 있지만 하나님께서 우리에게 주신 한 말씀을 묵상하게 하시고 그 한 말씀을 같이 나눌 수 있도록 허락하여 주심에 감사합니다. 하나님, 하나님께서 교회를 부르실 때에 하나님의 지혜가 온 땅에, 이 세상에 전해지도록 우리를 불러주셨습니다. 하나님, 우리가 그 그리스도인의 사명을 잘 간직하는 주님의 아름다운 거룩한 교회 될 수 있도록 우리를 지켜주시길 바랍니다. 때때로 우리의 일상에서 하나님의 교회로 그 지혜를 전하며 살지만 낙심되는 일과 환란과 어려움이 다가옵니다. 하나님, 주님께서는 우리를 아무런 환란이 없는 어, 갈등 없는 삶으로 우리를 불러주시지 않았습니다. 갈등 가운데로 우리를 불러주셨고 그 속에서 하나님의 은혜를 발견하도록 우리를 불러주셨습니다. 하나님, 우리가 하나님을 믿는 그 믿음으로 그리스도를 확신하는 그 믿음 안에 우리가 굳건히 서 있게 하여 주시고 우리가 그 말씀을 붙잡고 환란과 어려움을 가뿐히 지나갈 수 있는 그러한 믿음의 사람들 될 수 있도록 주님 우리를 붙잡아 주시길 원합니다. 내일부터 살아가는 우리의 월요일부터 시작하는 우리의 일상 가운데 성령님 함께하여 주셔서 함께하는 우리 모닥불교회 성도님들의 모든 일상 가운데 만나는 직장인들과 또 주변의 가족들과 자녀들과 부모님과 모든 관계 속에서 하나님의 지혜를 전하는 주님의 교회로 건강하게 세워져 나아갈 수 있도록 주님 일하여 주시옵소서. 감사드리며 이 모든 말씀 예수님 이름으로 기도드립니다. 아멘. 감사합니다. 오늘 나눔도 풍성한 이야기들로 가득 차기를 기도하겠습니다.
다음 주까지 영상으로 우리가 말씀을 나누고 다다음 주에 함께 모여서 같이 예배드릴 날을 기다립니다. 감사합니다.